오 잘한다. 오 잘한다. 예쁘게 아니 예쁘게 살살 사랑하는 얼굴인데 이쁘게 할머니 우리 응? 상처 나면 안 돼요. 할머니 우리 하나 둘셋 음식 먹었어요. 음식 먹었어요? 음식? 우리 음식? 집에서 음식 먹었어요. 우리 집에서 오 그랬어. 뭐야? 어? 내 신발이야? 어. 좀 큰가? 신어봐. 비와. 오늘은 장화 신어. 아 귀여워. 와, 우산도 가지고 비가 오는 날이에요. 엄마 때리면 안 돼. 엄마 때리면? 엄마 언제 때렸어? 아니 장난치. 장난친 거야?